އައްސަލާމު ޢަލައިކުމް. އަޝާންޓީ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އާ ފިލާވަޅަކާގެން. ހުރިހާ ކުދިން ވެސް ފިލާވަޅަށް ތައްޔާރުވެގެންތަ ތި ތިބީ؟ އެންމެ ރަނގަޅު. ކޮން ކުދިންނަކަށް މިހާރު ރޯދަޔާ ގުޅުން ހުރި މައުލޫމާތު އިނގެނީ؟ އާ، މީ އަޅުކަމުގެ މައްސަރެއް. އެހެންވީމަ ވަރަށް ގިނަ ހެޔޮކަންތައްތައް ކުރަންވާނެ. ކޮބާ ހުރިހާ ކުދިންނަށް ވެސް ކުރެވޭނެ ހެޔޮކަންތައްތަކަކީ؟ ވަރަށް ރަނގަޅު. ނަމާދު ކުރުން، ޤުރުއާން ކިޔެވުން، މަންމަމެންނަށް އެހީވުން. ރޯދައަށް ހުރެ ކުރުން މަނާ ކަންތައްތަކަކީ ކޮބާ؟ ރަނގަޅު. ނުއެއް ކެވޭނެ، ނުބޮވޭނެ. ތިކުދިންނަށް އިނގޭތަ ރޯދައަށް ހުއްޓާ ރުޅިއަތުވެއްޖެ ނަމަ، އަހަރުމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަންތައް ކުރަން އެންގެވި ގޮތް؟ ރޯދައަށް ހުއްޓާ ރުޅިއަތުވެއްޖެ ނަމަ ބުނާނީ، އަހަރެން މިހިރީ ރޯދަޔަށް. ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ ދޯ؟ ދެން ހިނގާ އެހެން ހަރަކާތަކަށް ގޮސްލަމާ. މި ހަރަކާތަށް ދިޔުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް އެބަޖެހޭ އާންޓީއާއެކު އެއްޗެއް ކުރަހާލަން. ކޮބާ ހުރިހާ ކުދިން ވެސް ކުރަހަން ތައްޔާރުތަ؟ ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ދުވެލާފަ ގޮސް ފެން ހުސްކުރި ފުޅީގެ ދެ މަތިގަނޑު ހޯދާލައިގެން އާދެބަ. މަތިގަނޑު ނުލިބޭ ކުދިން މިގޮތަށް ދެ ކަރުދާސްކޮޅު ހިފައިގެން އަންނާނެ. އޯކޭ؟ އާންޓީ 10އަކާ ހަމަޔަށް ގުނަންވާއިރަށް ހުރިހާ ކުދިން ވެސް އަންނައްޗޭ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. ކުދިން، ކޮބާ؟ އެނބުރި އާދެވިއްޖެތަ؟ ތިކުދިން ހޯދި ތަކެތި އާންޓީއަށް ދައްކާލަބަ. އެހެންވީމަ ހިނގާ މަސައްކަތް ފަށަމާ. މިހާރު ތިކުދިން ތިއުޅެނީ ހެޕީ ފޭސްއަކާ ސޭޑް ފޭސްއެއް ކުރަހަން. އުފާވެފަ އިންނަ މޫނަކާ ދެރަވެފަ އިންނަ މޫނެއް ކުރަހަން. އެންމެ ފުރަތަމަ ވަށް ބޮޅެއް އަޅާނީ. ދެން ކިހިނެއް ހަދާނީ އުފާކޮށްލަން؟ އަނގަ މައްޗަށްވާ ގޮތަށް ކުރަހާނީ ދޯ؟ މިހާރު މި ކުރެހުނީ ކޮންކަހަލަ މޫނެއް؟ ރަނގަޅު. އުފާވެފަ އިން މޫނެއް ދޯ؟ ހެޕީ ފޭސްއެއް. ތިކުދިން ތިތިބީ ހެޕީވެފަތަ؟ އާންޓީ ވެސް ވަރަށް އުފާވޭ ތިކުދިން އާންޓީއާއެކު މި ފިލާވަޅުގަ ބައިވެރިވާތީވެ. މަތިގަނޑު ނެތް ކުދިން ކުރަހާނީ މިގޮތަށް ކަރުދާސްކޮޅެއްގަ. ދެން ހިނގާ ދެރަވެފަ އިންނަ މޫނެއް، ސޭޑް ފޭސްއެއް ކުރަހަން. ހުރިހާ ކުދިން ވެސް ކަރުދާސްކޮޅުގަ ނުވަތަ މަތިގަނޑުގަ ހަމަ ކުރިއެކޭ އެއްގޮތަށް ވަށް ބުރެއް ކުރަހާނީ. ދެން ކިހިނެއް ހަދާނީ ދެރަވެފަ އިންނަ މޫނަކަށް ބަދަލުކޮށްލަން؟ އާ، ތިކުދިން ބުނިހެން އަނގަ ތިރިއަށްވާ ގޮތަށް ކުރަހާނީ. މިހާރު މިއޮތީ ކުރަހާ ނިމިފަ. ކޮބާ ތިކުދިން ކުރެހި ބައި؟ އާންޓީއަށް ދައްކާލަބަ. ވަރަށް ފުރިހަމަ. ދެން އާންޓީ މިއުޅެނީ ތިކުދިންނާއެކު މި ތަކެތި ބޭނުންކޮށްގެން ކުޑަ ހަރަކާތެއް ކުރިއަށް ގެންދަން. މިހާރު ކުދިންނަށް އެބަ ފެނޭތަ ޓީޗާޓެއް؟ އެއްފަޅީގަ ހެޕީ ފޭސްއެއް ޖަހާފަ، އަނެއްފަޅީގަ ސޭޑް ފޭސްއެއް ކުރަހާފަވާތަން. ފެނިއްޖެ ދޯ؟ އާންޓީ ދައްކާލާނަން ތަސްވީރުތަކެއް. ތިކުދިން މި ތަސްވީރުތަކުން ވަކިކޮށްދޭންވީ ރޯދަމަހު ކުރެވިދާނެ ހެޔޮ ކަންތައްތައް، ރަނގަޅު ކަންތައްތައް، ރޯދަމަހު ރޯދައަށް ހުރެ ނުކުރެވޭ ކަންތައްތައް. އާންޓީ ތަސްވީރު ދައްކާލުމުން ހެޔޮކަމެއް ވެއްޖެޔާ ތިކުދިން އަތުގަ ކުރަހާފަވާ ހެޕީ ފޭސް އާންޓީއަށް ފެންނަ ގޮތަށް ދައްކާލަންވާނެ. އޭރުން އާންޓީ އެ ތަސްވީރު ރަނގަޅު ފަޅިއަށް ލާނަން. ހަމަ އެގޮތަށް ރޯދައަށް ހުރެ ނުކުރެވޭ ކަމެއް ވެއްޖެޔާމު ތިކުދިން ސޭޑް ފޭސް ދައްކާލާ. މިހާރު ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެތަ ތަސްވީރު ދައްކާލީމަ ހަދަންވީ ގޮތް؟ އަޅެ ބުނެބަ. ހެޔޮކަމެއް ވެއްޖެއްޔާ ކޮން ފޭސްއެއް ދައްކާނީ؟ ރަނގަޅު. ހެޕީ ފޭސް. ރޯދައަށް ހުރެ ނުކުރެވޭ ކަމެއް ވެއްޖެއްޔާ ކޮން ފޭސްއެއް ދައްކާނީ؟ އާ، ވަރަށް ރަނގަޅު. ސޭޑް ފޭސް. މިހާރު ތިކުދިންނަށް ރަނގަޅަށް އެނގިއްޖެ ހަދަންވީގޮތް. ދެން ހިނގާ މަސައްކަތް ކުރިޔަށް ގެންދަމާ. މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ ކޮން މަންޒަރެއް؟ ކުއްޖަކު މަންމަޔަށް އެހީތެރިވާ މަންޒަރު. މީ ކޮންކަހަލަ ކަމެއްބާ؟ ރަނގަޅު. ކޮން ފޭސްއެއް ތިކުދިން ދައްކާނީ މިއަށް؟ ހުރިހާ ކުދިން ވެސް ހެޕީ ފޭސް ދައްކާލި. ވަރަށް ރަނގަޅު. މީ ރޯދަމަހު ކުރެވިދާނެ ހެޔޮ ކަމެއް. އެހެންވީމަ މީތި ދާނީ ހެޕީ ފޭސް ފަޅިއަށް. ދެން މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ ކޮން ކަމެއްބާ؟ ކުނިކޮޅެއް ނޫނީ އެއްޗެއް ވެއްޓިފަ އޮންނަތަން ފެނުމުން ނަގާތަން. ކޮބާ ކުދިންގެ ފޭސްތައް ދައްކާލަބަ ބަލާލަން. އާ، މިފަހަރުވެސް ދޭނީ؟ ހުރިހާ ކުދިން ވެސް ތި ދެއްކީ ހަމަ ހެޕީ ފޭސް. އެހެންވީމަ މި ތަސްވީރު ވެސް ދާނީ ހެޕީ ފޭސް ފަޅިއަށް. އަނެއްކާވެސް އެހެން ތަސްވީރެއް ދައްކާލާނަން. ކޮން މަންޒަރެއް ފެނުނީ؟ ރޯދަޔަށް ހުރެ ކާތަން. ކޮންކަހަލަ ފޭސްއެއް ތިކުދިން ދައްކާނީ؟ ތިކުދިން ހާދަ މޮޅޭ. ހަމަ ސޭޑް ފޭސްއެއް ތި ދެއްކީ. ރޯދަޔަށް ހުރެ އެއްވެސް ކުއްޖަކަށް ނުކެވޭނެ. އޭރުން ރޯދަ ގެއްލޭނެ. އެހެންވީމަ މީތި ދާނީ ކޮން ތާކަށް؟ ރަނގަޅު، ސޭޑް ފޭސް އިން ބަޔަށް. މިފަހަރު ކޮން މަންޒަރެއްބާ ތި ފެންނަނީ؟ ރަނގަޅު، ގުރުއާން ކިޔަވަން އިންނަ މަންޒަރު ދޯ؟ އަޅެ ކުދިން އަތުގައި ފޭސްތަކުން ފޭސްއެއް ދައްކާލަބަ އާންޓީއަށް. އާ، ތި ދެއްކީ ހަމަ ރަނގަޅު ފޭސްއެއް، ހެޕީ ފޭސްއެއް. ހުރިހާ ކުދިން ވެސް ކިޔަވާ ގަޑީގަ ވަރަށް އުފާވެފަ ތިބޭނީ ވެސް. އާންޓީއަށް ހަމަ ޔަގީން. އެހެންވީމަ މި ތަސްވީރުވެސް ދާނީ ހެޕީ ފޭސް ފަޅިއަށް. މިފަހަރު ތިކުދިންނަށް ތި ފެންނަނީ ރޯދަވީއްލާ މޭޒު ތައްޔާރު ކޮށްދިނުމުގަ އެހީތެރިވާ މަންޒަރު. ކޮން ފޭސްއެއް ތިކުދިން ދައްކާނީ މިއަށް؟ އަނެއްކާވެސް ހެޕީ ފޭސްއެއް. އަނެއްކާވެސް ހެޔޮ ކަމެއް. މިހާރު ކޮން މަންޒަރެއްބާ މި ފެންނަނީ؟ އާ، ކުއްޖަކު ރުޅިއައިސްގެން ހަޅޭއްލަވާ މަންޒަރު. މީ ރޯދައަށް ހުރެ ކުރުން ރަނގަޅު ކަމެއްތަ؟ ނޫން. އެހެންވީމަ ކޮން ފޭސްއެއް ތިކުދިން ދައްކާނީ މިއަށް؟ ހުރިހާ ކުދިން ވެސް ދެއްކީ ސޭޑް ފޭސް. އާންޓީއަށް ފެނިއްޖެ. އެހެންވީމަ މީތި ވެސް ދާނީ ސޭޑް ފޭސް ފަޅިއަށް. އަހަ، މިހާރު މި ފެންނަނީ ކޮން ކަމެއްބާ؟ ރުޅި އައުމުން އަޢޫޛު ކިޔާތަން. ކޮން ފޭސްއެއް ތިކުދިން ދައްކާނީ؟ ވަރަށް ރަނގަޅަށް ތިބުނީ. ހަމަ ހެޕީ ފޭސްއެއް. ރުޅި އަޔަސް އަވަހަށް ޖެހޭނެ ރުޅި ކޮންޓްރޯލްކޮށްފަ އަޢޫޛު ކިޔަން. ތިކުދިން ވެސް އަޢޫޛު ކިޔަންތަ؟ އެހެންވީމަ މީތި ދާނީ ކޮން ފަޅިއަކަށް؟ ހެޕީ ފޭސް އިން ފަޅިއަށް. މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ ކުއްޖަކު ނަމާދު ކުރާތަން. މީ ކޮންކަހަލަ ކަމެއް؟ ކޮން ފޭސްއެއް ދައްކާނީ؟ މިފަހަރު އާންޓީ ބުނުމުގެ ކުރިން ގިނަ ކުދިން މިތިބީ ހެޕީ ފޭސް ނަގާ ދައްކާލައިގެން. ރަނގަޅު. އެހެންވީމަ ނަމާދު ކުރުމަކީ ކޮންމެހެންވެސް ކުރަންޖެހޭ ކަމެއް، ހެޔޮ ކަމެއް. މި ތަސްވީރު ދާނީ ހެޕީ ފޭސް އިން ފަޅިއަށް. އަސްތާ، މިފަހަރު މި ފެންނަނީ ކުޅޭ އެއްޗެއް ނުނަގާ އުކާލާފަ ހުރި މަންޒަރެއް. ކޮންކަހަލަ ކަމެއްބާ މީ؟ އާ، މީ ކުރުން ރަނގަޅު ކަމެއް ނޫން. ކޮންކަހަލަ ފޭސްއެއް ދައްކާނީ ތިކުދިން؟ ސޭޑް ފޭސްއެއް. އެހެންވީމަ މީތި ވެސް ދާނީ ސޭޑް ފޭސް އިން ފަޅިއަށް. މިހާރު ކުދިންނަށް ތި ފެންނަނީ ކޮން މަންޒަރެއް؟ ދުޢާ ކުރާތަން. މައިންބަފައިންނަށް ހެޔޮ ދުޢާ ކުރާތަން. މީ ކޮންކަހަލަ ކަމެއް؟ ކޮން ފޭސްއެއް ތިކުދިން ދައްކާނީ؟ އާ، ހަމަ ރަނގަޅު ފޭސްއެއް. ހެޕީ ފޭސްއެއް. އެހެންވީމަ މީތި ވެސް ދާނީ ހެޕީ ފޭސް ފަޅިއަށް. މި ތަސްވީރުން ކުދިންނަށް މި ފެންނަނީ ކޮން ކަމެއްބާ؟ އާ، އެއްކުއްޖަކު އަނެއްކުއްޖަކާ ތޮޅެނިކޮށް. މީ ހެޔޮ ކަމެއްތަ؟ ކޮން ފޭސްއެއް ތިކުދިން ދައްކާނީ؟ އާ، މީ ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ މީތި ދާނީ ސޭޑް ފޭސް ފަޅިއަށް. މިހާރު މި ފެންނަނީ ކޮން މަންޒަރެއްކަން ކުދިންނަށް އިނގޭތަ؟ އާ، ބައެއް ކުދިން ބުނެފި. މާމަމެން ގާތު ލޯބިވާ ވާހަކަ ބުނާ ތަން. ކޮން ފޭސްއެއް ތިކުދިން ދައްކާނީ މިއަށް؟ ހެޕީ ފޭސްއެއް. އެހެންވީމަ މި ތަސްވީރު ވެސް ދާނީ ހެޕީ ފޭސް ފަޅިއަށް. މިހާރު މި ފެންނަނީ ކޮންކަމެއްކަން ކުދިންނަށް އެނގޭތަ؟ އަޅެ ބުނެލަބަ. އާ، ފެންނަ ކޮންމެ މީހަކަށް ހިނިތުންވެލާތަން. ކޮންކަހަލަ ފޭސްއެއް ތިކުދިން ދޭނީ މިއަށް؟ އާންޓީއަށް އޭރުވެސް އެނގުނޭ ތިކުދިން ހެޕީ ފޭސްއެއްކަން ދޭނީ. އަޅެ ހުރިހާ ކުދިން ވެސް ހީލަބަ. އަދި ބޮޑަށް ހީލަބަ. ވަރަށް ލޯބި. ހުރިހާ ކުދިން ވެސް ހީލީމަ ވަރަށް ލޯބި. އަބަދުވެސް ތިހެން ހިނިތުންވެލައިގެން ތިބެއްޗޭ. އެހެންވީމަ އަނެއްކާވެސް ހެޕީ ފޭސްއެއް. އަނެއްކާވެސް ހެޔޮ ކަމެއް. މިހާރު އާންޓީ މި ދައްކާލީ، އާ، ކުއްޖަކު ފެންބޯތަން. މިފަހަރު މިބުނީ ރޯދަޔަށް ހުރޭ. އެހެންވީމަ ކޮން ފޭސްއެއްބާ ތިކުދިން ދައްކާނީ؟ ރަނގަޅު، ސޭޑް ފޭސްއެއް އާންޓީއަށް ފެނުނީ. އާ، ރޯދަޔަށް ހުރެ ފެނެއް ނުބޮވޭނެ. އެހެންވީމަ މި ތަސްވީރު ދާނީ ސޭޑް ފޭސް އިން ފަޅިއަށް. އެއީ ރޯދަވެރިޔާއަށް ނުކުރެވޭނެ ކަމެއްވީމަ. މިހާރު މި ދައްކާލަނީ އެންމެ ފަހު ތަސްވީރު. މި ތަސްވީރުން ފެންނަނީ ކޮންކަމެއްކަން ބުނެދީބަ. ރޯދަ ވިއްލުމުގެ ކުރިން ދުޢާ ކުރާތަން. ވަރަށް ރަނގަޅު. މީ ކޮންކަހަލަ ކަމެއް؟ އަޅެ ތިކުދިންގެ ފޭސް ދައްކާލަބަ އާންޓީ ބަލާލަން. އާ، ހެޕީ ފޭސްއެއް އާންޓީއަށް މި ފެންނަނީ. އާ، މީ ރޯދަމަހު ކުރެވިދާނެ ހެޔޮ ކަމެއް. އެހެންވީމަ މީތި ދާނީ ހެޕީ ފޭސް ފަޅިއަށް. ދެން އާންޓީ މި ބަލާލަނީ ޗާޓަށް. ޗާޓުގެ ހެޕީ ފޭސް، އުފާވެރި މޫނެއް ކުރަހާފަ އިން ފަޅީގަ މީ ރޯދަމަހު ކުރެވިދާނެ ހެޔޮ ކަންތައްތައް. އަދި ސޭޑް ފޭސް، ދެރަވެފަވާ މޫނު ހުރި ފަޅީގަ މިވަނީ، އަދި ބާރަށް ބުނެލަބަ. އާ، ކުރުން ރަނގަޅު ނޫން ނުވަތަ ނުކުރެވޭނެ ކަންކަން. މި ޗާޓަށް ބަލާލީމަ އެބަ ފެނޭ ދޯ، ރޯދަމަހު ކުރެވިދާނެ ހެޔޮ ކަންތައްތައް ގިނަކަން، އަދި ނުކުރެވޭނެ ކަންތައްތަކެއް ވެސް އެބަ ހުރިކަން. ހުރިހާ ކުދިން ވެސް އާންޓީއާ މަންމަމެން އުފާކޮށްލަން ހެޔޮ ކަންތައްތައް ކުރުން ގިނަކުރާނެކަން އާންޓީއަށް އެނގޭ. އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އައީ އާންޓީ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ މުޅިން އާ ފިލާވަޅަކާއެކު. އިއްޔެ އަޝޫ އާންޓީ ތިކުދިން ކައިރި ބުނެލާފަ އިންނާނެ ފޮއްޓަކާ ކަރުދާސްކޮޅެއް ހޯދާލަން. ތިކުދިންނަށް އެނގޭތަ އެއީ ކީއްކުރަންކަން؟ މިއަދު މި އުޅެނީ ހެޔޮކަމުގެ ހަޒާނާ ފޮއްޓެއް ހަދާލަން. ތިކުދިންގެ ގޭގަ އެބަހުރިތަ ފޮށި ރީތިކޮށްލަން އެއްވެސް އެއްޗެއް؟ ތިކުދިންނަށް ވެސް އިނގޭނެ މިދުވަސްކޮޅަކު ބުކްޝޮޕަކަށް ނުދެވޭނެކަން. އެހެންވީމަ ތިކުދިންގެ ގޭގަ ހުރި ކޮންމެސް އެއްޗެއް ބޭނުންކޮށްލައިގެން ހިނގާ ފޮށި ރީތިކޮށްލަން. އާންޓީ މި ބޭނުންކޮށްލަނީ ދެކުލައިގެ ކަރުދާސް، ރީނދޫ ކުލަޔާ ފެހި ކުލަ. ކަރުދާސް ބޭނުންކޮށްގެން ފޮށި ރީތިކޮށްލަން. ފުރަތަމަ ކުދިންނަށް މިގޮތަށް ވަށްބުރަށް ކަފާލެވިދާނެ. ވަށްބުރަށް ކަފާލުމަށްފަހު ޒައި އާންޓީ މި ތަތްކޮށްލަނީ ފޮށީގެ ބޭރުގަ. ތިކުދިންނަށް ކަރުދާސް ނެތްނަމަ ގޮށްފަދަ ތަކެތިވެސް ބޭނުންކޮށްލެވިދާނެ. އެއަށްފަހު އާންޓީގެ ފޮށީގަ އެއްޗެއް ކުރަހާފަ އިނީމަ ފެހިކުލައިގެ ކަރުދާސް ތަތްކޮށްލަނީ. ކޮންމެ ކުއްޖަކު ވެސް ވާނެ ހެޔޮކަމުގެ ހަޒާނާ ފޮށީގަ ނަން ޖަހާލަން. ކޮބާ؟ ތައްޔާރުތަ ކުދިން؟ ހިނގާ ލިޔެލަން. މިހާރު މިއޮތީ ހެޔޮކަމުގެ ހަޒާނާ ފޮށި ލިޔެލެވިފަ. ތިކުދިން ލިޔެ ނިމިއްޖެ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ކުދިންނަށް ފަންސުރު ކުލަ ހުރިނަމަ ކުރަހާލެވިސްދާނެ، ނޫނީ ކަރުދާހުން މަލެއް ހަދާފަ ތަތްކޮށްލެވިސްދާނެ. މިހާރު މިއޮތީ ޒައްޔާންޓީގެ ހެޔޮކަމުގެ ހަޒާނާ ފޮށި ތައްޔާރުކޮށް ނިމިފަ. ކުދިންނަށް އިނގޭތަ ދެން އޮތީ ކޮން ކަމެއްކަން؟ ދެން މިއޮތީ ކުދިން ހަދާފައިވާ ހަޒާނާ ފޮށްޓަށް ލުމަށްޓަކާ ކުރެވިދާނެ ހެޔޮކަންތައް ކުދިންގެ ކަރުދާސް ކޮޅުތަކުގަ ލިޔެލުން. އާންޓީ މިހިރީ ކުރެވިދާނެ ހެޔޮކަންތައްތައް ލިޔެލާފަ. އާންޓީ ކިޔާވަރަކަށް ކުދިން ވާނެ ކުދިން އަތުގެ ކަރުދާސްތަކުގަ ލިޔެލަން. ކުދިން ބޭނުންނަމަ ލިޔެލެވިވެސްދާނެ، ކުރަހާވެސް ލެވިދާނެ. ދެން މިއޮތީ ގުރުއާނުން އެއް ސޮފްހާ ކިޔުން. ކޮންމެ ކުއްޖަކުވެސް ވާނެ ކޮންމެ ދުވަހަކުވެސް މަދުވެގެން ގުރުއާނުން އެއް ސޮފްހާ ކިޔަވަން. ކޮބާ ކުދިން ލިޔެލެވިއްޖެ؟ ދެން ކޮން ކުއްޖެއް އާންޓީއަށް ބުނެލަދޭނީ އެހެން ކަމެއް؟ ވަރަށް ރަނގަޅު. ރޯދަ ވިއްލާ މޭޒު ތައްޔާރު ކުރުމުގަ އެހީތެރިވެދިނުން. ކޮބާ ލިޔެލެވިއްޖެ ކުދިން؟ ލިޔެލުމަށްފަހު އަނެއްކާވެސް ކުދިން ކަރުދާސްކޮޅު ފޮށިތެރެއަށް ލާނެ. ދެން ކޮން ކުއްޖެއް އާންޓީއަށް ބުނެލަދޭނީ؟ ކޮބާ ބާރަށް ބުނެލަދީ. ވަރަށް ރަނގަޅު. ކުނިކޮޅެއް ފެންނަ ހިނދު ކުނިކޮޅު ނެގުން. ދެން މިއޮތީ މައިންބަފައިންނަށް ހެޔޮ ދުޢާ ކޮށްދިނުން. ކުދިންނަށް އިނގޭތަ؟ ކުދިން ވާނެ ކޮންމެ ނަމާދަކަށްފަހު ކުދިންގެ މައިންބަފައިންނަށް ދުޢާ ކޮށްދޭން. ތިކުދިންނަށް އިނގޭތަ ކޮން ދުޢާއެއްކަން ކުރަނީ؟ ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ ދޯ؟ ހިނގާ އާންޓީއާ އެއްކޮށް ހުރިހާ ކުދިން ދުޢާ ކިޔާލަން. رب ارحمهما كما ربياني صغيرا. ވަރަށް ރަނގަޅު. ދެން ކޮން ކުއްޖެއް އާންޓީއަށް ބުނެލަދޭނީ؟ ދެން މިއޮތީ ފެންނަ ކޮންމެ މީހަކަށް ހިނިތުންވެލުން. ތިކުދިންނަށް އިނގޭތަ ހިނިތުންވުމަކީ ސޮދަގާތެއްކަން؟ އެހެންވީމަ ކޮންމެ ކުއްޖަކު ވެސް ވާނެ ކޮންމެ މީހަކު ފެނުނަސް ހިނިތުންވެލަން. ކުދިންނަށް އިނގޭތަ ދެން މިއޮތީ ކޯޗެއްކަން؟ މާމަމެން ގާތު ލޯބިވާ ވާހަކަ ބުނެލުން. ހުރިހާ ކުދިން ވެސް ވާނެ އެ ކުއްޖެއްގެ މާމަ ކައިރީގަ ވަރަށް ލޯބިވޭ ބުނެލަން. އަޅެ ކުދިން ބުނެލަބަ. މާޝާﷲ. ކޮބާ ކުދިން ލިޔެ ނިމިއްޖެ؟ ދެން އާންޓީއަށް ކޮން ކުއްޖެއް ބުނެލަދޭނީ އެހެން ކަމެއް؟ ވަރަށް ރަނގަޅު. ރުޅިއަންނަ ވަގުތު އަޢޫޒު ކިޔުން. ދެން މިއޮތީ ރޯދަ ވިއްލުމުގެ ކުރިން ދުޢާ ކިޔުން. ހުރިހާ ކުދިން ވެސް ވާނެ އެކުއްޖަކަށް ބޭނުންވާ ދުޢާއެއް ރޯދަ ވިއްލުމުގެ ކުރިން ކިޔަން. މިހާރު މިއޮތީ އެންމެ ފަހު ކަންތައް. މަންމައަށް އެހީތެރިވުން. ކޮން ކުދިންނެއް މަންމައަށް އެހީތެރިވެދެނީ؟ ކުދިން ކީއް ކޮށްދެނީ މަންމައަށް އެހީތެރިވާން؟ މަންމައަށް ތަށި ދޮވެދިނުން. ކުނި ނެގުން. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ވާނެ މަންމައަށް އެހީތެރިވާން. މިހާރު މިއޮތީ ހުރިހާ ކުދިންގެ ހަޒާނާ ފޮށި ހަދާ ނިންމާލެވިފަ. ލިޔެ ނުނިމޭ ކުދިން ވާނެ ހަޒާނާ ފޮށި މިއަދު އެއްކޮށް ނިންމާލަން. ކޮންމެ ދުވަހަކުވެސް ތިކުދިން ވާނެ ހަޒާނާ ފޮށިން ގަނޑުކޮޅެއް ނެގުމަށްފަހު، އެ ގަނޑުކޮޅެއްގަވާ ހެޔޮ އަމަލެއް ކޮށްލަން. މިއަދުގެ ފިލާވަޅަކީ ވެސް ތިކުދިން ޝައުގުވެރިވި ފިލާވަޅެއް ކަމުގެ އުއްމީދުގަ އަޝޫ އާންޓީއާ ހަވާލުކޮށްލުމަށްފަހު ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. ދެން މިއޮތީ ވަރަށް މަޖާ ގޭމެއް. ތިކުދިން ތިތިބީ ކުޅެލާ ހިތްވެފަ ދޯ؟ މިފަހަރު މި ގޭމްގަ އާންޓީއާއެކު ބައްދަލުކޮށްލާނެ ޒިވިޔާ ޒުލް. ކޮބާ ކުދިން ތައްޔާރުތަ؟ ހުރިހާ ކުދިން ވެސް ތަންކޮޅެއް ދުރުގަ އެއްކަލަ ހެޕީ ފޭސް ބާއްވާލަބަ. މިހާރު ޒިވީމެން ބަހައްޓާ ގޮތަށް ތިކުދިން ވެސް ބަހައްޓަމުން ދައްޗޭ. ކޮބާ ފަށާތަން؟ ފަށާތަން ފާހަގަކުރަން ހުރިހާ ކުދިން ވެސް ލައިނެއް ނޫނީ ކޮންމެސް އެއްޗެއް ބަހައްޓާލާ. މި ގޭމް ކުޅޭގޮތް އާންޓީ ކިޔާލަދޭނަން. ހުރިހާ ކުދިން ވެސް ރަނގަޅަށް އަޑުއަހައްޗޭ. މިހާރު ތިކުދިން ދަސްކުރީމެއްނު ރޯދަމަހު ކުރެވޭނެ ކަންތައްތަކާ ނުކުރެވޭނެ ކަންކަން ދޯ؟ އާންޓީ ކިޔާނަން އެކި ކަންކަން. އާންޓީ ކިޔާ ކަންތައްތަކުގެ ތެރެއިން ރޯދަމަހު ކުރެވޭ ކަމެއް ވެއްޖެއްޔާ ތިކުދިން ދޭނީ ތަމްސް އަޕެއް. ދިނީމަ އާންޓީ ބުނާނަން ހެޕީ ފޭސް ނަގަން ދާށޭ ކޮންމެ ހަރަކާތެއް ކޮށްފަ. މިސާލަކަށް އާންޓީ ބުނެފާނެ، އާ، ހުރިހާ ކުދިން ދުވެލާފަ ގޮސް ހެޕީ ފޭސް ނަގައިން އެނބުރި އާދޭ. ދެން ކުދިން ޖެހޭނީ ދުވެފަ ގޮސް ހެޕީ ފޭސް ނަގާފަ ދައްކާލަން. އެނބުރި އަންނާނީ ހެޕީ ފޭސް ބާއްވާފަ. ދެން ނުކުރެވޭނެ ކަމެއް ބުނެފިއްޔާ ކިހިނެއް ހަދާނީ؟ ތިކުދިން ފަހަތަށް ފުންމާލާ. އޯކޭ؟ މިހާރު ތައްޔާރުތަ؟ މަންމަޔަށް އެހީތެރިވުން. ތަމްސް އަޕެއް ލިބިއްޖެ. އެހެންވީމަ ދުވެލާފަ ހެޕީ ފޭސް ނަގާ. ވަރަށް ރަނގަޅު. ނަމާދު ކުރުން. އާ، ތަމްސް އަޕެއް ލިބިއްޖެ. ކޮރާލާފަ ހެޕީ ފޭސް ނަގާ. ވަރަށް ރަނގަޅު. ރުޅިއައުން. ހުރިހާ ކުދިން ވެސް ބޯ ހޫރާލައިފި. އެހެންވީރު ރުޅިއަންނަ ވަގުތު އަޢޫޛު ކިޔުން. އަނެއްކާވެސް ތަމްސް އަޕެއް ލިބިއްޖެ. އެހެންވީމަ ފުންމަމުން ފުންމަމުން ގޮސް ހެޕީ ފޭސް ނަގާ. ވަރަށް ރަނގަޅު. ކުނިކޮޅެއް ފެންނަ ހިނދު ނެގުން. އަނެއްކާވެސް ތަމްސް އަޕެއް ލިބިއްޖެ. އެހެންވީމަ މިފަހަރު ފިރުކެމުން ގޮސް ހެޕީ ފޭސް ނަގާ. ވަރަށް ރަނގަޅު. ރޯދަޔަށް ހުރެ ކެއުން. މިފަހަރުވެސް ހުރިހާ ކުދިން ބޯ ހޫރާލައިފި. އެންމެ ފަހު ކަންތައް އިނގޭ. މާމަމެން ގާތު ލޯބިވާ ވާހަކަ ބުނުން. ޔޭ! އަނެއްކާވެސް ތަމްސް އަޕެއް ލިބިއްޖެ. ހުރިހާ ކުދިން އުދުހިލާފަ ގޮސް ނަގާ. ކޮބާ، ހުރިހާ ކުދިންނަށް ގޭމް މަޖާތަ؟ ވަރަށް މަޖާ ދޯ؟ ކޮބާ، ހުރިހާ ކުދިންނަށް ގޭމް މަޖާތަ؟ ވަރަށް މަޖާ ދޯ؟ އާންޓީ އުއްމީދުކުރަން މިއަދުވެސް ހުރިހާ ކުދިން ވަރަށް ގަޔާވާ، ވަރަށް ޝައުގުވެރިވި ފިލާވަޅެއް ގެނެސްދެވުނު ކަމަށް. މާދަމާވެސް އާންޓީ ތި ހުރިހާ ކުދިންނާވެސް ބައްދަލުކޮށްލާނަން އިންޝާﷲ. ވައްސަލާމް ޢަލައިކުމް.